Hey guys, what's up? What's up? హాయ్ ఏం ఫ్రెండ్స్. చేస్తున్నా ఫ్యాన్స్? ఓకే, ఇక్కడైతే నేను ప్రజెంట్ ఈరోజు మా మమ్మీ పొంగనాల్ని పనియారం అంటారు తమిళనాడులో. సో ఇక్కడ మింట్ అంటే పుదీనా చట్నీ అనమాట. మింట్ చట్నీ అండ్ ఇంకా ఆఫ్టర్నూన్ కోసం చిక్కుడుకాయ చేస్తుంది. సో దాన్ని కూడా యాడ్ చేసుకొని బాగా ఇక్కడ టిఫిన్ చేసేస్తున్నాను అనమాట. సో మీతో షేర్ చేసుకుందాం అని చెప్పేసి చూపిస్తున్నాను ఫ్రెండ్స్. మీరు టిఫిన్ చేశారా? సో ఇక్కడైతే సాఫ్ట్గా ఉన్నాయి అవి పనియారం. సో ప్లఫ్గా సాఫ్ట్గా ఉన్నాయి. సో మింట్ చట్నీ మంచిది కదా, మింట్ చట్నీ హెల్త్కి మంచిది కదా. సో ఫ్రెండ్స్, నేనైతే ఇక్కడ టేస్ట్గా లాగిన్ చేస్తున్నా. టేస్ట్ సూపర్గా ఉంది. సో నోరు చేస్తుంది అనమాట. సో ఐ ఎంజాయ్ దిస్ టిఫిన్. ఐఎమ్ ఎంజాయింగ్ దట్ టిఫిన్. ఓకేనా? సో ఇక్కడ వెరీ ఫ్లఫీగా ఉంది, ఫ్లఫ్ అనమాట. ఇంకా టోటల్గా ఇంకా ఒక 4 పెట్టుకొని తినేస్తున్నాం ఫ్రెండ్స్. సో యమ్మీ పనియారం. సో మీరు మంచిగా టిఫిన్ చేస్తారా? ఏం చేస్తారా అనేది కామెంట్ సెక్షన్లో నాకు చెప్పండి ఫ్రెండ్స్. ఓకేనా? ఇక్కడైతే నేను ఫ్లఫ్గా సాఫ్ట్గా ఉన్నాయని చూపిస్తున్నాను ఇక్కడ. సో కొంచెం దోశ, కొంచెం పొంగనాలు చేసిందమ్మా. సో మనము టిఫిన్ చేసేటప్పుడు టీవీ చూడకుండా ఇట్లా కాన్సన్ట్రేషన్ తినే దాని మీద పెడితే మంచిది. లిమిటెడ్గా తింటాము అండ్ టేస్ట్ కూడా మనము హ్యాపీగా ఎంజాయ్ చేస్తూ తింటాం సార్. అందుకని మీరు చక్కగా తినే కూడా దెబ్బ టేస్ట్ని ఫీల్ అవుతూ తినండి ఫ్రెండ్స్. ఎందుకంటే ఏం చేసినా మనము కడుపు నింపుకోవడానికే కాబట్టి. సో తినడానికి అనమాట.